মোটামুটি তাইন ঘুমো আছইন। দেখো, শীতর দিন, আস্তা লেফ তাইন একলা নেউরি গেছইন। টান দিতাম না রে বাবা, বলা চলি যাইবো। এমনে খাই থই যাই, আর কাইল মোটামুটি সকাল অওয়া মাত্র আমি একবারে ডাইরেক্ট হুনারর ঘরো যাইমু গিয়া। যদি কাইল না যাই আর কাইল বালা আনিয়া না দেই, তে আমার কইলজা খান জাগাত রইতো না, ছিড়ি বিড়ি খাই লাইবো। কত সময় হরিয়া গেছলাম, খেটার, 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 বাপ রে বাপ, বিড়ি সিগারেটও খাই না, সময় কিলা কাটতো, তুকাইয়া পাইরাম না। যাই হোক, ঘর খান নিরাই অইছে, অখন খাই তুয়া যায়, আস্তে আস্তে হুতি রই, সকাল খান অউক। হ্যাঁ? তুমি অখন আইছো দেখি। তুমি কিতা হুনারর ঘরো কইছলায় নি আমার বালার কথা? হ্যাঁ? অত রাইত করি আমি হুনার অখন কই পাইতাম, কুনানো গিয়া গড়াইতাম? কিতা? কিতা কইলা তুমি? কই থাকি আনিয়া দিতায় নানি? ইখান তো আমার দেখার ব্যাপার নায়। তুমি কই থাকি আনিয়া দিবায়, কিলা দিবায়, ইগু তুমার ব্যাপার, ইগু আমার দেখার ব্যাপার নায়। আইজ 3 মাস ধরি তুমারে আমি কইরাম, তুমি খালি আইজ না কাইল, আইজ না কাইল, ইখান অইছে না, অখান অইছে না, হখান অইছে না, অখান অইছে না, ইতা দেখাই আমার পারতায় নায়। হুনো, আইজ যত সময় ওরা তুমি আমারে আমার বালা আনিয়া দিছো না, তুমি ঘরো উঠতায় পারতায় না। বাইরে আছো, বাইরে গিয়া বই থাকো। আমি কিতা তুমারে ঘরো ডাকছি? তুমি তো ঘরো আইলে। না, তুমি আর ডাকতায় কেনে আমারে? অখন তো আমারে ডাকার আর দরকারও নাই, তুমার দরকার অইলো বালার। আমি যখন কইছি, এক সেপ করি আমি বালা দুকসা দিরাম তো তুমারে। কিতা কইলায়? আইজ 3 মাস ধরি তুমার সেপ অর না, আর অখন তুমার সেপ অইযিবো। আমারে অতা হিকাইরায় নানি? ইতা আমি মানি না। তুমি আমার সামনে হুনারর দোকানো ফোন দেও। হে, অখন রাইত কয়টা বাজের? কয়টা বাজের ইতা তো আমার দেখার দরকার না। আমি তুমারে কইছি ফোন দিতায়, ফোন দেও। দেখো, রাইত বাজের অখন মনো অয় 3টা, একটু বাদে 2 ঘন্টা বাদে ফজরর আজান অইযিবো। অখন মাথা খারাপ অইছে নি? মানষরে ফোন দিয়া ডিস্টার্ব করা, কইলাম তো। কাইলকে যেলান অউক অলান আমি তুমার বালা দুকসা আনিয়া দিমু, অইছে তো অখন। তর্ক করো কেনে? তর্ক করো কেনে? তুমি আমার লগে হুততায় নি বিছনাত, না যাইতায় গি বারে? এক কাম করো, এক কাম করো, আজকের রাইত খানতা একটু কষ্ট করি ধৈর্য খান ধরিলাও, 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 কারণ আইজ ফজরর আজানর বাদে, ফজরর আজান খান খালি শেষ অইবো, আমি ঘর থাকিন বারই যিমু। দরকার লাগে তুমি ঘুমাইবায়, আমি চকিদারি করমু, আমি ঘুমাইতাম না। খালি যেই ফজরর আজান বাদ অইবো, আমি দরকার লাগে গিয়া হুনারর দোকানর দারিত বই থাকমু। যে সময় দোকান খুলবো, বালা খান লইয়া আমি আইমু। দরকার লাগে চা নাস্তা খাইতাম না। আহা, আহা, যে বুঝাইলা আর আমিও বুঝিয়া যেমন হুতি রইলাম। জি না, আপনে যখন বিছনাত উঠবা, লেপ যখন উড়বা, আর নাক ডাকাইবা, 12টার আগে কি আপনে ঘুম থাকি উঠবা? আপনে অইলা দিনকুর কানা, রাইতকুর দিওয়ানা। আপনারে বালা মতো আমার চিনা আছে। ফোন লাগাও, ফোন লাগাও কইছি। আমি কইলাম তো আমি লেফর তলো হামাইতাম না, আমি অলা বইয়া কাটাইলিমু, তুমি ঘুমাইবায়, আমি চকিদারি করমু। আর সকালে ভোরে আমি যাইমু গিয়া, দরকার লাগে আমি জমশেদর দোকানো চা নাস্তা খাইমু, তেবু আমি তুমারে ডিস্টার্ব করতাম, তুমি ঘুম থাকি উঠিয়াউ দেখবায়, বালা দুকসা জল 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 করে তুমার চকুর সামনে। ও সোনা মাই গো, জল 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 জল, আমার ইতা জল জলর দরকার নাই, বুঝছো নি? আচ্ছা, অখন কও চাইন, তুমার সিদ্ধান্ত কিতা? হাছা করি কও। সিদ্ধান্ত জানতা চাইরায় নানি? তে হুনিলাও, যত সময় বরা আমার বালা আনিয়া দিছো না, অত সময় বরা ই বিছনাত তুমার কুনু জাগা নাই। হ্যাঁ? তার মানে অইলো আমার ইনো জাগা নাই? জি না। আর পারছি না, আর পারছি না আমি। হ্যাঁ? পারছি না? হেরান অই গেছি, হেরান অই গেছি। হ্যাঁ? আজান, ফজরর আজান, ফজর অই গেল, আজান অই যায়, অইলে মোটামুটি 1 বাজু লাগছে। হ্যাঁ? এক কাম করো, তুমি থাকো, আর আমি বারইয়া যাই, তুমার বালা লইয়া আমি বাড়িত আইরাম। যাও। চিন্তার কুনু কারণ যাও। হ্যাঁ, হ্যাঁ, হ্যাঁ। ছাত্তিটা কুনানো? ছাত্তি তুকাইয়া নেও, আমি কিতা তুমার ছাত্তি তুলিয়া দিমু নি? না, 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 দেওয়া লাগতো না, দেওয়া লাগতো না। হুশ দিলেও সমস্যা, হুশ দেওয়া ঠিক নায়। যারে যে জাগা রাখতে অয়, অলাউ রাখতে অয়। ফের ফের করি আমার ঘুমটা হারাম। আল্লাহ, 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 আল্লাহ। দরজা যাই। আল্লাহ, ফজরর নমাজ খান্তা পড়িয়া আর আস্তে আস্তে, আস্তে আস্তে যাইমু গিয়া মার্কেটো, আর নাইলে ঘরো হামাইতাম পারতাম না। কই যাইতা? আর কইও না, যাইতাম একটু বাজারেদি। বাজারো অখন কিতা ই আনটাইমে? আনটাইমে, আনটাইমে কিতা কস? সকাল অইলো আবো, আবো রইদ তো উঠলো না, আর তুই কস আনটাইমে। ও কথাউ তো কইরাম, খালি কাউয়ায় ডাক দিছে, কা কইয়া আর তুমি বারই গেলায়। কিতা অত তাড়াহুড়া? একটু পরে বারইলায় না, এখানে রইদ উঠলে। না, না, অউ যাইতে যাইতে রইদ উঠি যিবো, দোকানও খুলি যিবো। কিতার দোকান? হ্যাঁ, তোরে কইতাম নি? ও বাবা, আমারে কইতায় নি মানে কিতা বুঝলাম না, লুকাইল কুনু জিনিস নি? আমার বেগম সাহেবায় একটা আবদার করছইন। কিতা? তানে দুকসা বালা বানাইয়া দিতাম সোনার। আল্লাহ, সোনার দোকান অত সকাল খুলতো নায় রে বা, 10টা না বাজলে না নি। সোনার দোকান অইলে কি রাজকীয় ব্যবসা, 10টা না বাজলে কিতা দোকান খুলিয়া বইবো নি? অত আগে গিয়া কিতা, তাই বাদে যাইবায় নি? না, না, দরকার লাগে গিয়া আমি দাঁড়িত বই থাকমু, দোকান খুলা মাত্র আমি পয়লা কাস্টমার। বুঝছি, বুঝছি। মনো কয় ঘরো বেশি চাপ পাইরায়। এখন হুনো, সোনা যেনে কিনতায়, ইতা দেখিয়া কিনিও। সোনার নু ইতা আরো কাহিনী আছে, হকলতা বুঝতায় না যুদি পারো না নি, তে সোনার খালি অউ দিও দিয়া লাইবো, কালার দিয়া দিলাইবো, সিটি গোল্ডও দিলাইতো পারে। না, না, আমি চিনি তো, আমি চিনি, আল্লাহ মাবুদ আমারে ঠগিলিতা নায়, আমি সোনা বালা করি চিনি। এরে, এরে, ওটা ফাত্তর আছে না নি, ফাত্তরও ঘষাইয়া, অ্যাসিড দিয়া, ছালি দিয়া পরীক্ষা করি না, আমি তা জানি, চিনি। আমারে ঠকতা পারতা না, মনাইছে, আমি ঘষাইয়া আনমু, ঘষাইয়া। তে তো বালা রে বো, তুমারে লইয়া আমি যাইতাম অইবো একবার। আমার বউ এগুই আবার জান খাইলার, সোনার একছা চুড়ি বানাইয়া দিতাম, আর নাইলে গলার কুন্তা দিতাম। আমি কুনুবায় পাররাম না, কুনু ব্যবস্থাও করতাম পাররাম না। লইয়া যাইস, অসুবিধা কিতা? আমি চিনি তো, আমি চিনি, আমি একবারে খাঁটি সোনা 22 carat, 21 carat, 18 carat, সবতা আমি জানি। তে যাও, তুমারে লইয়া যাইমু কিনে। অইদ্য আতো টেকা উকা নাই, টেকা পড়লে ঠিকউ তুমারে লইয়া যাইমু। আমার বউয়ে অশান্তি দিয়া মারিলার, খালি কর কুনদিন আনবায়, কুনদিন আনবায়। কুনুবায় কুনু যুদি লাইন পাইলিতাম, তে একছাতা নিয়া দিলাইলাম নে। ইতা জিনিস তো বাকিও কেউ দেয় না। আর নাইলে আমার বউগুর গেছে আমি বড় শরমিন্দা অইরাম। তাই যে বাক্কা দিন থাকি বিয়া অইছে না নি, কর একটা জিনিস কুন্তা দিলায় না সোনার। তোর তে বো নয়া বউ, আমার তো পুরান গুইও সাতাইয়া রাখের না, খালি অউ দেও, হউ দেও, অউ, অউ। আমি অফারক অইয়া আজকে যাইরাম বানানি, এক কাম কর রে বা তুই, যেছাখান থাকিন পয়সা কড়ি আনিয়া দে, এক জুড়া বানাইয়া, যততার পরে বউ বিড়িতে লাগি। ওই, ঠিক আছে, অকটাউ করতে অইবো। জানে অলা মাঝে মাঝে কয়, কানর মাঝে সময় গেনার গেনার করে, কয় আর কি কুনু সময় চুরি করি অইলেও নাইলে তাইরে দিলাইতাম। চুরি করি দিলেও তো তাইর মুখখান তো বন্ধ অইবো, ঘরো আইলে তো জরা শান্তি পাইমু। চুরি করি? এই না, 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 চুরি করিস না রে। চুরির নাম যুদি একবার লাগি যায়, ইখান আর মোচন হবে না, আজীবন খালি চুরর খুঁটা পাইয়া যাইবা, বুঝছো নি? ইখান বুঝরাম, কিন্তু তাই যেটা করের না নি, আর চুরি যে করতাম পাইতাম কই, জানা উনার তো নাই, কার কুনানো আছে না আছে, জানলে নায়। ইতা চাইছ, ইতা চাইছ, একবার চুরির নাম লাগলে না নি, মানষে না নি, পরে দেখা যাইবো এনউ বেতা নাই অইলো, কইবো কে বক্কর চুরা, ও নাম লাগি যিবো তুমার বক্কর চুরা, খালি একবার যুদি জেলমুখী অইতায় পারো, তুমারে যুদি পুলিশে একটা বার ধরতো পারে, তে মনো করিও, অউ যে শিল মারবো, ই শিল আর মরার আগ পর্যন্ত ছুটতো না। আচ্ছা, তে যাওগি, তুমি কই যাইতায়? বাজারো? বাজারো যাইতাম। আচ্ছা, যাওগি। মার্কেটো। যাওগি। যাইগি। বুড়া অউ বয়সো বউর লাগি অতখান করের, সোনা দানা সবতা আনিয়া ঠিকউ দিলা। ও দা, কাপড়র তলে করি কিতা লইয়া যাও? ও বেহালা, চিল্লাইরা কিতার লাগি ইনো, হে? কাপড়র তলে মূল্যবান এক জিনিস আছে। কিতা আমারে দেখানি যাইবো নি? না, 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 তোরে দেখাইতাম কেনে, তোরে কইতাম কেনে, না রে বোনা। কই লইয়া যাইতা? এই, এই মেহালা, আস্তে মাতো, আস্তে মাতো। আস্তে কইলাম যখন আস্তে মাততে, তে চিল্লাইরে কেনে? তোরে কিতা কওয়া লাগবো নি? মানষে হুনতো নায়, আমারে কও, কিতা নিরায় তে, কিতা? আয় রে, তুই এমন লগ ধরা ধরছস, তোর দাদিও লগ ধরছিল, আনাইয়াও লগ ছাড়লো। দেখি, দেখি। দেখিস না বে, দেখিস না, দেখার জিনিস না, হুনিলা। বালা দুকসা, চুরে হুনলে সমস্যা, সোনার বালা। ও, সোনার বালা। এরে, তে পথঘাট বালা করি দেখিয়া লইয়া যাইও। চুর চুরটা বাড়ি গেছইন গাঁওত, বুঝছো নি? এ, তুই আমারে কইতে অইবো নি, আমি চালাক আছি। দেখছস না নি, আমি ফাড়ো লুকাইয়া লইয়া যাইরাম, মানষে দেখতো না করি, সোনার বালা। এরে, তে আচ্ছা যাও, দিনে দিনে যাওগি, চুরে আবার পিছ লইলিবো। ওই, ওই, দিনে দিনে যাইমুগি, পিছ লইয়া কিতা অইতো, আইজ যে গিয়া ঘরো হামাইমু না নি, আর বারইতাম না। তোর দাদিও যদি কয়, এরপরে আমারে বার করি দিতো পারতো না। ওই, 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 বারইও না, বারইও না। এরে, ও দাদা, তুমি ঘুমাও কুন জাগাত? ও আগর ওই পিছর বাড়ি, ও পিছর রুমো ঘুমাই বাদো। এরে, ও দাদা, ও আর একবার যে দিনো গেছলাম, গিয়া ঘুমো পাইছলাম পিছর ঘরো, অউ ঘরো ঘুমাইরায় না নি? ওই মে, পিছর কুটাত ঘুমাই, আর নাইলে আর কুন কুটাত? পিছর কুটাত ঘুমাইলে না নি, হকল কানুন খুলা থাকে, দরজা জানালা দেখিয়া লাগাইয়া ঘুমাই। চুরে, চুরা হালা জীবনেও আমার ঘরো হামাইতা পারতা না। আমি হারা রাইত হজাগ থাকি। ওই, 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 দরজা অগুন সুন্দর করি লাগাইয়া ঘুমাইও, আর জানালা শক্ত করি লাগাইও কিন্তু। এরে বাদে কিন্তু চুরে কুন বাদে, এরে কিন্তু শিকুক ঢুকাইয়া কিন্তু চুরে ঢুকি যাইবার বুদ্ধি আছে রে, ও সোনা। ওই, ওই, ওই। এরে রাইত কাল আবার পেশাব উশাব বারাইও না কিন্তু। আচ্ছা, ইখান তুমি কওয়া লাগতো না, আমি হালা, আমার এখন হরো, আমার ফোন ছাড়ো। আমি নিজর গতিকে কইয়া দিলাম, কিন্তু ওই, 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 ঠিক আছে, ঠিক আছে, তে যাইগি। ওই, ওই। দেরি অই যার। যাও, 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 যাও। অইছে। ও, অইছে রে বাবা, আজকে রাইতকা তুমার ঘুম হারাম। আর অখন আমরা কইলাম যেন অতটা মাতাইলাম, তে আমরা চান্স লইতাম কিলান দূর। মাতাইয়া আরো ভুল করলাম রে। কি মজার চা অইছে, কি ঘন চা অইছে। আসলে মানুষটা কম কিসমতি। যে সময় চা বানানির কথা কইন, হয়তো পাতলা লিগার, আর নাইলে তো চিনি কম অয়, না তো দুধ কম অয়। আসলে অউ যে গেলা বারইয়া, এখনো নি আওয়ার খবর আছে। বেইল তো বাক্কা কত সময় অইগেছে। ইস, বালা আনার কথা কইয়া যে বিপদো ফালাইলাম নি। হ্যাঁ? আচ্ছা, দেখি কুন সময় আইন। চা খাইরায় নি? হে? সুহাগ চাঁদ বদনি দনি নাচে তো দেখি, সুহাগ চাঁদ বদনি দনি নাচে তো দেখি, বালা নাচে তো দেখি, বালা নাচে তো দেখি, বালা নাচে তো দেখি। আচ্ছা, তুমার সমস্যাটা কিতা কও চাই? তুমারে পাঠাইলাম কুন কামে? আইলায় কুন কামে? আর এখন কিতা? সুহাগ চাঁদ বদনি দনি নাচে তো দেখি। তুমার নাচ দেখার কথা কইছিলাম তো আমি, বালা কই আমার? বালা আছে গো সখী, বালা আছে গো সখী, বালা আছে গো সখী। বালা আছে। ও তুমার বালা। হে? এই। ইয়া, হাছাউ আনিলিছো দেখা যায়। ইয়া, এক কাম করো। ইয়া, মাবুদ। দেখো না, আমারে কিলা লাগে। লাগে তো। লাগে, রাইত অইলাম, অইছে তুমার। দূর, ইলা মাতে না, আমার শরম করে। আচ্ছা, এখন কও চাইন, আমারে কিলা লাগে? তুমার আসলে নানি মুখখান হুকনা হুকনা লাগে। খালি মুখ না, আমার ভিতর উত্তর হুকাই গেছে, পকেট উকেট হুকাইয়া একবারে কাঠ অই গেছে। খালি মরুভূমি, মরুভূমি, সাহারা মরুভূমি অই গেছে আমার মন, ভিতর, মুখ, এর বাদে পকেট। আচ্ছা, টেকা পয়সা কিতা তুমার কম নি, কও চাইন? হে, আমারে দুকসা বালা বানাইয়া দিতে তুমার পকেট উকেট হুকাই গেছে। নেওগি তুমার বালা। না, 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 আর পাপ করতাম চাইরাম না। হে? আর পাপ করতাম চাইরাম না। আচ্ছা, হুনো চাইন, অখন অউ বালা তো পাইলাইছো। এখন আর কুনটার দরকার আছে নি? আর দরকার আছে, অউ দেখো গলার চেইন ইকসা বেশি ছোট। আচ্ছা। চাইরাম আর একটু বড় করতাম। আচ্ছা, করবানে, এক ছয়খান মাস যাউক। কিতা? আরো 6 মাস? বালা। অইছে। অইবো নে বালা মতে। আরো 6 মাস কইতে, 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 অউ 6 মাসউ আমার আর বানানি অইতো না। হ্যাঁ? অউ তো দিছি না রে বালা দুকসা। অলা 6 মাস বাদে দিমুনে ছয় নারক গেছা বানাইয়া বড় করি অকসা বাঙ্গাইয়া, হি? দিবায় নি? অয়, দিমুনে 6 মাস। আচ্ছা, দিবায়? অয়। আচ্ছা, সমস্যা নাই। তাইলে এক কাম করো, হুনো। এই বাটি দু মাজার বাউরে কইরা যা, যা। কিতা মাতো? নান্দি বিন্দি মাত লাগাইলা দেখি। অয়, তুমার গেছে তো নান্দি বিন্দি মাত লাগবো, কারণ অউ যে ফজরর আজানর লগে আমি বারইয়া গেলাম ঘরখান থাকি, তুমার তো কুনু টান নাই, বা ফজরর নমাজ পড়লাম, চা খা রাখা পর অইছে, রওয়ানা দিলাইলাম। গিয়া দেখি এরে দারোয়ান অকলে আমারে মার্কেটর ভিতরে হামাইবার দে না। মনত করে লেচ্চর বেটা আইছে, কিতা লইবো না লইবো, অত সকাল তো কাস্টমার আওয়ার কথা না, কারণ আমার লাখান তো হকলর ইলা টান নাই, আর হকল তো রাইত ঘুমাইছইন, আর আমার তো আর ঘুম অইছে না। এর লাগি বইতে বইতে দেখি বিশু কর্মকারর কুনু খবরও নাই। আর খবর কিতা, হুনারর দোকান ইতা জমিদারি স্টাইলে তারা খুলে, পরে খবর দিতে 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 তো হে জমিদারর লাখান আইছে, আইলো, দোকান খুললো, তার বাদে বাছতে বাছতে দাম দর করতে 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 তো লইলাম। এরপরে 2000 গু টেকা বাকি, মানে না কইতা শুনা সামান্য লাভ। অবশ্য তোমার পছন্দ আছে, আমার পছন্দ অইছে। অয়, পছন্দ অইবো, অখন যখন পছন্দ অইছে, তে আস্তা রাইত তো এবাদতি করলাম, অখন একটু ঘুমাইতাম পারি নি? ঘুমাইতায় নি? ও, ঘুমাও তুমি, আমি তো পাও টিপিয়া দিমু নে। হ্যাঁ? আয়, তুমি উঠাই। যাই হোক, বর্ষান আজকে দেখলাম ফসমেদি উঠছে নানি। কিতা কইলে? না, কিচ্ছু নাই। পাও টিপানি লাগতো না, খালি ঘুমাইবার জাগা খান দিলেউ অইবো আমার। পাও টিপানি লাগতো না। আচ্ছা, তে উঠো তুমি। না, আরো কত সময় বাদে তো মাগরিবর আজান অইযিবো। তে মাগরিব এশার নমাজ পড়িয়া এর বাদে একলগে ঘুমাইমু। আইজ আর বারইতাম না ঘর থাকি। বারইতা না? কেনে তুমি বারইতা না? ও, হুনো মাত, অত ইতি টেকার সোনা ঘরো, বারইতাম না। যদি চুর আইয়া আইয়া তুমারে একলা পাইয়া লইয়া যায়গি, চাক্কু ধরিয়া ডাকাইত অকলে, এর লাগি আইজ আর বারইতাম না, আইজ খাইয়া ঘুমাই রইমু। না, ইখান অবশ্য ঠিক কথা কইছো। হাছা তো, হেষে যদি আমার গলাত ধরিয়া চাক্কু দি লইয়া যায়গি, না, না। ওই, দিন মাদান বালা না, চাইরোবায় চুরর উৎপাত। না, বারইও না। আচ্ছা। তুমি এক কাম করো, তুমি বও, আমি তুমার লাগি চা বানাইয়া লই। ওই, সুন্দর করি একটু কড়া লিকার দিয়া, আয়। স্ট্রং অইতো। আচ্ছা, তুমি বও, হ্যাঁ? মনে করে, হ্যাঁ। যাও। আল্লাহ, আল্লাহ, তুমি আমারে এক বিপদ থাকি উদ্ধার করছো। আর নাইলে আমি মদরিছ মনে হয় ঘরর বাইর অই গেলাম অনে। এই, তুমার কিতা অইছে? রাইত কয়টা বাজে? তুমি বিছনাত না গিয়া ইখানো বই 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 পড়রায়? হ্যাঁ, বইর মাঝে কত মজা, ইটা তুমি বুঝতায় নায়। ও দেখো, আমি যতখান পড়িয়া আইছি না নি, মনে কর পুরাটা শেষ করিয়া এরপরে ঘুমাইতাম গিয়া। আর তো বেশি না। ঘুমাইতায় না নি? ঘুমাই যিমু, ওটা তো শেষ করিলাই। তুমি মাঝে মাঝে বই পড়িও, বই পড়া ভালা, বই পড়লে জ্ঞান অয়। আমার বই পড়া লাগতো না। আরোখান কথা। তুমারে যে কইছলাম আমার গলার চেইনর কথা, ভুলি গেছো না তুমি? তুমি কইও না, আমি ভুলছি না। ভুললে না নি, আমি আর বিয়া করলাম না নি। আমি আজকেও না নি, মদরিছ বেটার লগে মাত অইছে আমার। বেটারে দেখি পেরেশানি অইয়া যাইরা, সকালে যে সময় আমি ডিউটিত যাই, ও সময় গেছে। তখন জিগা করলাম, "কই যাও বা? কিতার লাগি যাও?" বেটায় কইরা যে, তানর বউয়েও মনে হয় তানরে প্রেশার দের, আতর বালা দিবার লাগি। ও সকালে যাইরা গিয়া সোনারর ঘর, বালা দুকসা বানাইবার লাগি। দেখছো নি, মদরিছ চাচার অবস্থা? বউয়ে প্রেশার দের দেখি অত সকালকে উঠিয়া তাইন গেছইন বালা বানানির লাগিয়া। আর তুমি এখনো বই রইছো, বই লইয়া। আমি কুনদিন কইছলাম আমার একটা চেইন বানাইয়া দিতায়? মন আছে, কিন্তু দিতাম পারলাম না, কারণ টেকার একটু সমস্যা। ইবার বেতন পাইয়া পয়লাউ তুমার ওইখান দিমু, গলার চেইন গেছা। হুনলাম তো, প্রতি মাসেও তুমি আমারে গলার চেইন বানাইয়া দিরায়। ই মাস আর যাইতো না। অইছে, আমারে আর মিথ্যা আশা দেওয়া লাগতো না। আমার লাগতো না গলার চেইন। বুঝছি, তুমি বেশি মনো কষ্ট পাইলিছো, আর আমি তুমারে কইতে কইতে নানি বারবার মিস করলাম। এর লাগি তুমি আমারে সন্দেহ কররায়, আমি মনে হয় তুমারে ইতা মিছা আশা দিলাম। সত্যি কথা কই, আমি কুনু মিছা আশা দিলাম না। দিতাম পারলাম না অভাবর কারণে, অভাবটা কাটি গেলে ঠিকউ দিমুনে। তুমি আর ইতা চিন্তা করিও না। আচ্ছা, কওছাইন, তুমার আর আমার সংসার জীবন কত দিন অইছে? আমি তুমার কাছে কিতা এমন চাইলিছি? একখান তো গলার চেইনও চাইছি। আমি কিতা খুব বেশি কিচ্ছু চাইলিছি নি? না, না, ইটা তো কুনু বিষয় নায়। মানষে বউয়াইন্তরে আরো অনেক জিনিস দেয়। আমি পারলাম না, আমার ইটার লাগি আমি লজ্জাবোধ করলাম। আর তুমি আমারে শরম দিও না। ই মাস না নি, মিস অইতো না। আমি ঠিকউ তুমারে দিমু। এখন এক কাম করো, তুমি যাও বিছনাত, আমি অবাজু শেষ করিয়া না নি, ঠিকউ আইরাম। ইয়াল্লা, তুমার ই বই না পড়লে অয় না নি? রাইত কয়টা বাজে? তুমি কিতা ঘুমাইতায় না? আমার তো খুব বেশি ঘুমে ধরছে। আর তুমার তো সকালে উঠা লাগবো, সকালকে ডিউটিত যাইতায় না? ওই, ওই, ডিউটিত তো যাওয়া লাগবো, কিন্তু ইবার বই পড়াতে মজা পাইছি কিতা কও। তুমি পড়িও মাঝে মাঝে, পড়লে বুঝতা পারবায় না। বই পড়ার মজাও আলাদা। অউ যে আমি পড়াত লাগছি, আমার ঘুম নাই, ঘুম গেছে গি যেমন, অগু যতবিল শেষ করছি না, অতবিল আমার আর ঘুম আইতো নায়। ও, তার মানে তুমি যাইতায় না? বউর যে প্রেমো পড়ছো, ইলাখান যদি আমার প্রেমো পড়তায়, তাইলে আমার জীবনটা ধন্য অই যিত। আমি আর পাররাম না, আমার ঘুমানি লাগবো। আর সকালকে উঠিয়া তোমার তো নাস্তা দেওয়া লাগবো না নি? ওই, যাইরাম গিয়া আমি। আচ্ছা, মনো কুন্তা নিও না। হুনো, আমি ঠিকউ আইরাম। আর আমি তোমারে ভালা পাই, তুমি ইটা চিন্তা করিও না। বউ যতখান ভালা পাই, তার চেয়ে বেশি তোমারে ভালা পাই। যাও, আমি আইরাম। হ্যাঁ? সকালে আমারে একটু উদ্ধার করো, আমারে ভালোবাসা লাগতো না। বইটাও না, আজকে আর পড়তাম নায়। বেচারি মনো কষ্ট পাইলিবো। কালকে দেখি, কুনু বায়দি কিছু টেকা আনিয়া অইলেও সোনার একটা চেইন নি দেওয়া যায়। মানুষর মন খুশি অইলেও অইতে পারে। খবর দি বুঝা যায় নি? খবর দি বুঝা যায় নি, ঘুমো না হজা। লাইলা মাত, লাইলা আস্তে মাত। কান পাতা, কান পাতা। বেটায় যে খাওয়ানি দের, হজাগ না ঘুমো? এই মটকির বলা, আইছস চুরি করাত লাই মাত। এমন আছি ডরর মাঝে। খাওয়াইলে কিতা বুঝা যায় নি, ঘুমাইছে না হজাগ? এই কান পাতিয়া হুনছেন বেটা মাতে উঠেনি। কিতা কইবা, খালি তো কুহুর কুহুর হুনা যায়। ওই, ওই। এই, জইছে, তুই কিতা শিওর নি? ওই বেটা, আমি দিনও আইজকে মাতাইছি বেটারে, যে পড়ো। মাতাইছি মানে? ওই বেটারে মাতাইছি, রাস্তাত পাইছি আমি, বুঝছত নি? বেটা স্বর্ণ নিয়া থইছে, কইছি দরজা জানালা বন্ধ করিয়া ঘুমাইতো। কইছি, তুই নিজর চউখে দেখছস নি? ওই, ওই, ওই। দেখছস? আরে, দেখছি না বলতে দেখছি, বড় বুন্দা বুলিয়া বেটায় লুকাই। এসে নিয়ে আবার বিপদো ফালাস, মাইরি তো খাবাস। না বেটা, বেটা কইছে, স্বর্ণ বালা না নি রে। আগে দেখ, আগে বুঝ কিতা কয়। ঘুম অইলে তো যাইব না, কিন্তু আবার বিপদো ফালাই দিবি। আর নাইলে আমরা আরো সময়, আরো কিছু সময় পরে আই না কেনে? আরে আল্লাহ, বেশি স্বপ্ন না। কয়টা বাজে? থাবাইলিমু তোমারে হুন। এই, সাফল যেন কইছিলাম, সাফল আনছস নি? সাফল? না, না। হ্যাঁ? তার নে কিতা কয়, সাফল ছাড়া তোর বাপর মাথায় গান বেকিলা কিয়া? হিঙ্কু দা লাগবো না নি? এরে, তুই আরো মাখল নি বেটা। এই দালান দেখছ না নি, ফাঁকা বাড়ি। এবারে সাফল ঢুকাইতে কোন বাদি, হ্যাঁ? না, না, বিয়াখল। হেই, অযথা মাতিও না তোমরা। আমি দুল ফড়া আনছি। ওগু ছিটাইলে তারা এমনেউ ঘুমাই যিবো। ওই, বালা কথা কইছস। তুই দুল ফড়া দিলাইবে, আর আমি তো তালা খুলার মন্ত্র জানি। আমার দাদায় আমারে হিকাইছিল, ভিতরে দেখাম লইলি। আস্তে আস্তে বেটা, তুই ওটা মাইক চালিয়ে দিস। এই, আমার তো মনে হয় কিতা জানোস নি? মনে হয় বেটা বাড়িত নাই। মদরিছ বেটা মনে হয় খতম অই গেছে কি? মনে হয়। ও, মনে হইছে রে। তে কাম কর, এই। দুল ফড়া কার গেছে? তোর গেছে নি? আচ্ছা, রাখ, রাখ, অখন না, অখন না। সুযোগ বুঝিয়া ছিটাইল তুই, আগে আমি লাই লাই যাইমু, গিয়া দেখমু, প্রিপারেশন লইমু। তোমরারে ইশারা দেওয়া মাত্র তোমরা আইবা, বুঝছো নি? আমরা এনে থাকি। ও, থাক, তোমরা থাকো, আমি গিয়া দেখি ব্যবস্থা কিতা। কান পাতাইয়া দেখি, বেটিও জানি না ঘুমো। বাদে তার কাছে নিস। আর বেটা আছে নি, দেখিলে কি? খারা ইশারা দিলাম তোমরা, থাক, থাক। কিতা অইলো তে? বালিশো মাথা তো। হ্যাঁ, থইরা। ঠান্ডা লাগি যিবো, লেফ অখান বালা মতো উড়ো। ও দেখো, ঠান্ডা লাগিয়া আছে, কাশিরা এখন। উফ, ও দেখো। দুখ পাইরাম। যে দুখ চাই একলগে পড়ছে লাগিয়া। ও চিনো না থাকুক। ওই তলে আর এত বালিশর। আমি ঘুমাইমু, ঘুম ঘুম লাগের না একটু। ঘুমাই দিতা, এতে আবার ঘুম লাগে না। হয়, ঘুমাইমু, ঘুমাইমু। আমার মন মজাইয়া রে, দিন মজাইয়া মুর্শিদ নিজের দেশে যা। ও মুর্শিদ, দেখি আমের বাগানা, তার উপরে তুফান বাও, পলকে পলকে উঠে পানি রে। কাঁচা বাঁশের বেড়া রে, বাজার লুটিয়া নিল চোরায় রে, আমার মন যাইয়া রে। কিতা অইলো? কিতা অইতো না বেটা? কেনে? সারা সামনে পড়া। কি বা করা যাইবো রে, দেখো সাহেব। না রে বেটা রে, ভাঙ্গা লাগবো বেটা। ভাঙ্গা। কিতা, কিতা? পিছে দি একটা জানালা পাইছি। ওবায় গিয়া হামাই। এগু খুলা যাইবো নি? ওই, ওই জানালা একটা আছে। এগু কাঠর না লোহার? কাঠর, কাঠর, কাঠর। কাঠর নি? ওই, ওই, ওই। খাওয়া অইছে। ওই, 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 ওই। আইও, আইও, আইও। এই, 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 তুই দুল ফাড়া দিছত নি? ওই, ওই, এই, এই, এই। আট, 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 আট। আস্তে, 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 আস্তে। তুমি আমারে প্রেম ভিখারি, ভালোবেসে ঠাঁই দিও পরাণে গো, ভালোবেসে ঠাঁই দিও পরাণে। আমার এক জীবন, সবাই চায় ছোট সংসার অইতো, কুনু যায় ঝামেলা থাকতো না। আর আমি স্বপ্ন দেখছিলাম আমার সোনার সংসার থাকবো, শ্বশুর শাশুড়ি, দেওর ননদ সবাইরে লইয়া কত আনন্দে দিন কাটাইতাম। আর এখন আমার সারাটা দিন যায় একলা একলা। তাইন চাকরি লইয়া আছইন, আমারে যে একটু সময় দিতা, তার কুনু জো নাই। কিতা বিষয়? কিতা কররায় একলা একলা বইয়া বইয়া? কিচ্ছু না, কিতা আর করতাম? তুমার মন বড় খারাপ লাগে। মন খারাপ অইতো না নি? সারাটা দিন একলা একলা থাকা লাগে, ঘরো একটা মানুষ নাই যে এক সময় কথা কইতাম। কিতা করবায়? তুমার জামাই অইলা গিয়া চাকরিজীবী, চাকরির সুবাদে তুমি টুনার টুনির সংসার কররায়, তুমি একলা থাকতে অইবায়, তুমার ইখানো তো আর কেউ নাই, এর লাগি একটা ধৈর্য ধরতে অইবায়। মাঝে মাঝে টিভি দেখো না কেনে, টিভি দেখলেও তো মন কাটতো না। হো, যততা কইরায়, তুমার কিতা একদম মনো অয় না নি আমার বউরে একটু সময় দেই? আমি সময় দিতাম চাই তো, কিন্তু অফিসর চাপ, অফিসর চাপো তুমারে সময় দিতাম পারি না। তবে প্রত্যেক শুক্রবারে তো তুমারে একটা সময় দেই। অইছে, আমারে আর বুঝানি লাগতো না, আমার বুঝ অই গেছে। আমার অলাখানো একলা জীবন কাটানি লাগবো। এরে, তুমি একটা কাজ করো না, আমারে একটা চাকরির ব্যবস্থা করি দিলাও। আল্লাহ, তুমি চাকরি করিয়া কিতা করতায়? ঘরর সব যুদি চাকরিয়ান অই যাইন, তে অইবো কিলা? তুমি ঘরো থাকো, আমি সারাদিন কাম করিয়া ঘরো আইয়া তুমারে পাইতাম। এখন যুদি তুমি চাকরিত লাগি যাও, তে দেখা গেল তুমি থাকবায় ডিউটিত, আমি যুদি ঘরো আই, তাইলে আমার সময় কিলা কাটবো? সব শেষ কথা অইলো কি, বেটিন অইলো কি ঘরর লক্ষ্মী, ঘরো থাকাটাউ বালা। তুমি ঘরো থাকো, আমি বারা থাকি, অটাউ বালা। তুমি খালি আমার লাগি চিন্তা করিও না। আমি শুক্রবারর বাদেও নানি চেষ্টা করমু কুনু একদিন তুমার লাগি বার করতাম। ওই, হি দিন আর আইবো, হি দিন আর আইতো না। ইচ্ছা থাকলে সব কিছু অয়। মাইনষে আর সংসার করের না নি, বউ লইয়া ঘুরের না নি, চাকরিও করের, সবতা করের। কিন্তু তুমি ইতা করতায় না। সবার কপালো যুদি সবতা অইযিতো, তে তো আর অইছলো। আমার কপালো ইতা নাই। অততা কপালরে দোষ দেও কেনে? তুমি কিতা অসুখে আছো নি? তুমি তো ভালা সুখেও আছো, তুমার তো আর কুনু কাম নাই, করো খালি অউ যে আমারে কিছু রান্দা বাড়া করিয়া খাওয়াইতায়, এছাড়া বাকি সময় বইয়া তুমি টেলিভিশন দেখো না। সুখ? অকটারে সুখ কয়নি? তাইলে কিতা করতাম, কও চাইন? আমি কিতা চাকরি ছাড়িয়া ঘরো আইয়া বইলে অইবো নি? হ্যাঁ? ইটা অইতো না। এর লাগি আমি কইলাম, একটু ধৈর্য ধরো, দুই একটা দিন পরে না নি, একদিন ছুটি লইমু, তুমারে লইয়া ঘুরাই, মন খুলিয়া ঘুরাইবায়। দেখমু কতক্ষণ ঘুরাইতে পারো। ধৈর্য, আর কত ধৈর্য করতাম? আর কত? কেনে? কেনে? এখন কিতা তুমি বেশি ধৈর্য আর অইযিলায় নি? হুনো, আমি তুমারে কথা দিছি না, তুমার গলার চেইন দিমু, গলার চেইন যেদিন দিমু না নি, এর বাদর দিন তুমারে লইয়া ঘুরাই দিমু। এইগু তো বেটার বাপও। এইগু আনিয়া লাভ কিতা? পুরান চুরান এইগু জাতীয় না। ইটা তো খবর নাই অত সময় ধরি। আমি গেলি দেখি অলাইন যে চাইরোবায়দি গানও চলে। কিতা বে? কিতা পাইছো? ও দেখো না, শান্তি পাইলাম। তুই কিতা আনছো? জুতা ভাই। জুতা পুরান চুরান, পুরানো জুতা ওগুন দিয়ে কিতা করতাম আমরা? ওগুন বালা, ওগুন তো কেন পাইছত না? ও হে কই, এর খবর কিতা? এ আর না। ওই নি রে। তোরা কিতা হলো? ডরাই গেছি কি ওইটা? কোথায় পাইছো? ও দেখ, না, সাথী। আস্তে মাতবে, দেখি, দেখি। ইয়া, ই তো দেখি নয়া সাথী বে, মদরিছ চাচার বাপের অইছে ইটা, বেটা তো ইউজও করছে না। পুরানা হয়ে গেছে। ভালো হয়েছে। জুতা, জুতা রয়েছে, দেখি, দেখি, দেখি। ভালো হয়েছে বেটা, আর ফিনতা না, আমরা ফিনতে ব্যবহার করবো না। চাচির কোনো আনি, ভালো হয়েছে, তো হয়েছে। আমরা তো পাইলাম না, ওই। পাইছস নাই নি? না, পাইছস নি? আমি কেন করি, যাও, দেখ, মাল মারিছি আমি। ও দেখো, গান গাইতে গাইতে ওলাও ঘুম লাগি গেছে। যাই, পেশাবটা করি যাই। ইয়া ঘুমাই। না, না, পেশাব করা যাইতো না, কারণ পেশাব করাত গেলেও সমস্যা, এই আর পেশাব করতাম না। দেখি, জুতা ইখান কই? বুঝলাম না। জুতা কই? এ রে, উঠো চাই। বালা খানিন কই দেখো। বালা কই? জুতা নাই, বালা নাই। ছাতি, ছাতিও তো নাই। উমাই, ই কিতা কও? ইয়াল্লা। তুমি মনে ঘুমর ধান্দাত থইছো, দেখো বিছনার তল দেখো। না, না, অনো থইলায় তুমি কদন। জুতাও নাই, বালাও নাই। এরে, জানালা খুলা দেখি। ওই, জানালা দেখি খুলা। তে তো চুরি হয়ে গেছে আমার, ডাকাতি, ডাকাতি, চুরি। আমার ডাকাতি। চুরি, আমার অত টাকা, আমার অত টাকা আর সোনা, ডাকাতি হয়ে গেছে, ডাকাতি। কেউ নাই রে কুনানো? এরে। তুমি তো গেলা। ই ডাকাতি খান করলো কিলা কও চাই? ইয়া আল্লাহ, ইয়া আল্লাহ। আমার ডাকাতি, আমার ডাকাতি রে, আমার ডাকাতি, আমার সামনে দিতা পাইছে না, পাইছে পিছে দি। কিসে দিস? ই ডাকাতি কাম কিলা করলো, কেউ নাই নি রে এই গাঁওত? ইয়া আল্লাহ, আমার কিতা অইছে, কিতা অইছে, কিতা লইয়া অত চিল্লাচিল্লি করো? আমার দুকসা বালা আনিয়া নিছলা তাইন। হ্যাঁ। রাইত ঘুমাই। আমার চুরে নিছে গি রে, বক্কর সবতা। ইয়া আল্লাহ, আল্লাহ। একবারে আমার ছাত্তিটাও লইয়া গেছে গি, আমার জুতা খানো নিছে গিয়া। ইয়া আল্লাহ, বালা আনি নিছলায় নি বা? হ্যাঁ? ওই, ওই। আনছিলায় নি, ওই যে কইলা গেছলায়। ওই, ওই, এই বক্কর, হ্যাঁ? তুই নু কইলে তোর বউর লাগি বালা, যুদি বালা লইয়া দিতে না পারস, তে চুরি করবে। তুই নিছস, বক্করে ধরি দিছিস। দূর, দূর, ওই তো খানো খা, খানো খা রে, খানো। কিতা করো, ও কিতা করো, কিতা অইছে? না, না। আমি বালা লওয়াত যাই কালো, তারে ফটো পাইছি। এ কইছে, তার বউয়েও কইছে বালার কথা। বাদে আমি কইছি, "তেল দেস্তা কেনে কর, পয়সা কই পাইতে বা দরকার লাগে চুরি করি বালা দিলাইমু রে।" কে তো চুরি করছে? এ দিছে, এ দিছে। না, না, বিশ্বাস করো, আমি, ও বেটা, আমি কই কথায় চুরি করমু নি, আমারও চুরি মিলে নি, আচ্ছা। কে নিজে তো কইলা চুরি করবে, তেমন মিছা কথা। না, না, ই কইছে কথার কথা, অখন আমি চুরি করছি না, তুমি ছাড়ো, তোমার বালা যেনে আনছো না নি, আমি তো অখানও জানি না। তোমার বালা আনছো যেনে, ইখান কেউ জানে নি, কও চাইন, ই গাঁও? না, না, তোরা কেনে? হ্যাঁ। আইবার সময় আমি ওই যে দাদা ডাকে আমার ওই যে সুমন, ও গিয়া জানছে। এ হে, ওগুই জানছে নি? ও দেখো, অনকু আইবার সময় দেখছি কিতা জানো নি? অনকু আইবার সময় দেখছি তারা তিন চাইর গো বায় দৌড়িয়া যার, ও সুমনও লগে। হ্যাঁ? ফুরুত, সুমন, আর ও যে আলিম, ও তিনগু দেখছি ও বায় দৌড়িয়া যার। তে তো, ও গিয়া আমারে জের জবর দরজা জানালা, কখান কুনানো ঘুমাইমু না ঘুমাইমু, সব খবর লই লইছে। লই লিছে। আর আমারে বালা মানছরে তুমি চুর কইয়া অনকু আটকাইলিরায়। দেখো চাইন অবস্থা। তাও তোমার জামাইয়ে হকলতা কইয়াও আইছইন হনো। হগুটাইন কইয়া আইছইন, কুনানো রাখবা, কুনানো কিতা করবা। ও বালা পাইতাম কিলা? বালা আর পাইতায় কই, তো চুরে নিছে গি, ওটারে ধরতে অইবায়। ওখান ওখান কিতা করতাম? বেচিলিবো না নি? বেচবো না তো, অনো লইয়া বইবো নি। ইস, তোমারে বারবার কইছি যে আমারে চিনানিয়া দিলে বালা কথা, কেউর লগে মাতিও না, তুমি কেনে মাতাত গেলায়? চুরর মাল কিনলে তো কম টেকায় মিলবো না নি? কম টেকায় মিলবো। আমি যাই গিয়া ওগুর গেছে কিনিলিমু।